요즘 잠도 깊게 못 자고 숨 쉬는 것도 예전 같지 않아서 피곤해서 그런 줄 알았는데 원인이 그게 아니라는 거예요. 와, 그때부터 생각이 바뀌었습니다. 약 늘리는 게 아니라 기관지를 덜 자극하는 습관으로요. 제가 선택한 건 생무씨앗 기름이에요. 처음 들으면 다들 그래요. 생무씨앗 기름? 이게 기관지나 폐에 도움이 돼? 저도 솔직히 반신반의했거든요. 그런데 찾아보니까 이미 온라인 건강 커뮤니티나 부모님들 모임에서는 기관지랑 폐 이야기 나오면 빠지지 않고 나오는 기름이더라고요. 향이 은은하니 좋아서 그냥 먹어도 부담 없고 올리브유 대신 요리에 넣으면 음식 풍미가 더 살아나서 사길 정말 잘했다 싶어요. 무엇보다 먹고 나서 숨 쉬는 게 편해지고 밤에 기침 때문에 깨는 일이 확 줄었습니다. 보통은 40대 넘어서 많이 찾는 제품으로 알고 있는데 저는 오히려 미리 챙긴 게 가장 잘한 선택이라고 생각해요. 건강도 지키고 하루 컨디션도 달라지는 생무씨앗 기름 꼭 한번 드셔보세요.